హలో చిటీస్, డే 28 ఆఫ్ మీషో అన్బాక్సింగ్ వీడియో అంటే రిచ్ 10K. మీ ఎంగేజ్మెంట్కి, మీ రిసెప్షన్కి అస్సలు జోసా లుకాస్, ఖజానా, లలిత జ్యువెలర్స్ ఎందులోకి వెళ్ళినా ఇంత మంచి చోకర్ అయితే మీకు దొరకదండి. ఎంతో ప్రీమియం లుక్ ఉందంటే అబ్బబ్బబ్బా, అసలు ఎంత గోల్డ్ పెట్టి చేయించామని అడుగుతారు ఎవరు ఈ చౌకర్ చూసినా. ఫ్లెక్సిబిలిటీ అయితే 10/10 ఉంది. 10/10 కదా, 100/100 ఇచ్చేస్తాను, అంత బాగుంది. సో ఎవరైనా ఆర్డర్ ప్లేస్ చేసుకోవాలనుకుంటే మాత్రం కామెంట్ సెక్షన్లో లింక్ అని కామెంట్ చేస్తే మీకు డైరెక్ట్గా లింక్ వచ్చేస్తుంది. వెంటనే ఆర్డర్ ప్లేస్ చేసేసుకోండి. జస్ట్ ఒక్క సెల్లర్ దగ్గరే ఉంది, సో తొందరగా గ్రాప్ చేసేసుకోండి.